เบิ่งมาเยี่ยมสวนพี่น้อง อันนี้สวนดอกไม้เด้อ อันนี้บ้านแก้วใหญ่ สวนดอกไม้ มีทั้งผักทุกอย่างเนาะพี่น้อง เบิ่งดอกไม้สวยๆ พี่น้อง มีต้นถั่วนะจ๊ะเนาะ ถั่วมันปลูกอยู่ต่างประเทศนี่ เดี๋ยวมาเบิ่งอีกประมาณเดือนกว่าๆ 2 เดือนเนาะ ต้นดอกไม้ เบิ่งรีวิวดอกไม้สวยๆ พี่น้อง อันนี้คือเจ้าของเพิ่นเป็นคนไทยเนาะ ไม้สวยงามมากค่ะ มาดูรีวิวสวยๆ เนาะ มาดูดอกไม้จ้า พี่น้องเบิ่งดู มาเบิ่งดอกไม้สวยงามบ่จ้า มีหมดทุกสีเนาะ หอม อันนี้ก็ต้นดอกไม้เนาะ เพิ่นงามคักพี่น้องเอ้ย สวยงาม ป๊าด งามคักพี่น้อง มีหลากสีเนาะ หลากหลาย พันธุ์นี่มันเป็นพันธุ์ของเยอรมันเนาะ สวยงามบ่พี่น้อง อันนี้บ้าน มันเป็นบ้านแก้วพุ้น บ้านของคนไทยเนาะ เพิ่นปลูกขาย นี่นะ ดอกไม้สวยงามอร่ามตามากเลยพี่น้อง โอ้ย นี่พันธุ์ดอกไม้ เคยเห็นบ่ดอกไม้พันธุ์ งามคัก งามเลย สีแปลกๆ สเปเชียลเลยนะ ไปเรื่อยๆ เนาะพี่น้อง เบิ่งนะ งามคัก งามสุดยอด สวยสุดยอดเลยพี่น้อง นี่ให้เบิ่งเฉพาะดอกไม้นะจ๊ะเนาะ ป๊าด อันนี้เพิ่นเพาะพันธุ์ขายเนาะ มีฟักทอง มีบวบ มีแตงกวา มีฟักเนาะจ้ะเนาะ